มาจะโลกาธิปติสัมปติ กัณฑะริยัง ติวะรัง อะยัจจา สันติตะสันตะ ปะกัจฉามะยะหิตัง เตเสตุธัมมัง อนุกัมปิมังปะสัง ขอนิมนต์ท่านเจ้าค่ะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินันติ ลง เจ้าอาวาส เสียงว่าภาษาใด มื้อนี้เห็นอยู่ในใบเพิ่นว่ามีเทศน์ว่าซั่น เพิ่นนิมนต์หลวงพ่อเทศน์ หลวงพ่อก็บ่แม่นนักเทศน์ดอก ก็เลยคือเห็นเจ้าภาพมาแต่เชียงใหม่ก็มี มาแต่กรุงเทพฯก็มี เอาภาษาลาวมาเล่นเนาะ ผู้มื้อเพิ่นนั่นอยู่ดอกที่ เอาภาษาลาวก็ได้ ภาษาไทยก็ได้ ก็พอได้อยู่ดอก เพิ่นมนต์เทศน์สิฉลองศรัทธาเพิ่นนำ มื้อนี้เฮามาร่วมกัน ร่วมกันเอาบุญ เพิ่นว่าบุญ มีแต่คนมัก มีแต่คนชอบเด้ บาปคนบ่ชอบ สิได้อธิบายสู่ฟัง ก่อนสิอธิบายสู่ฟังก็สิปรารภแนวอื่นซะก่อน แนวบุญ แนวกุศล แนวร่วมนี่ล่ะ ก็จั่งเฮาเฮ็ดมามื้อนี้ ตั้งใจไว้แต่นั้นเด้ เป็นปุพพเจตนา คือการตั้งใจครั้งแรก การตั้งใจครั้งแรก แต่เข้าพรรษา กลางพรรษามาพุ้นล่ะ รวบรวมญาติโยม รวบรวมญาติพี่น้อง สิเฮ็ดบุญกฐิน บุญกฐินเพิ่นก็นิยมเฮ็ด เพิ่นก็มีวินัยเกี่ยวกับพระวินัยของพระพร้อม อย่างพระภิกษุสงฆ์ที่อยู่ในอาวาสนั้นๆ เพิ่นก็กำหนดไว้ตามพระวินัย เฮาก็ญาติโยมพากันร่วมกันมาเฮ็ด เพิ่นว่าได้อานิสงส์หลาย ได้บุญหลาย ได้บุญได้อานิสงส์หลาย ได้เฮ็ดถูกต้อง บัดนี้เครื่องประกอบ องค์ประกอบมันหลายเด้ มื้อนี้ได้ยินว่ามีแนวม่วนแนวแห่พร้อม ก็บ่ว่ากัน โลกกับธรรมอยู่นำกันเด้ อยู่นำกัน สิเอาแต่ธรรมอย่างเดียวก็บ่ได้ สิเอาแต่โลกเป็นประมาณหลาย เพิ่นก็ว่ามันบ่อยากคักปานใด ให้มันพอดีกันนะ พอดีกัน จะมองโลกให้เป็นโลกเด้ มองธรรมให้เป็นธรรม บ่ซั้นก็สิเกิดความวุ่นวาย เกิดความวุ่นวาย เกิดความบ่เป็นบุญเป็นกุศลขึ้นในจิตในใจเจ้าของ มันเป็นจั่งซั้น องค์ประกอบมันหลายบาด องค์ประกอบมันหลาย คือจั่งเฮาเฮ็ด แต่งผ้าแต่งแพรใส่รถแห่ มาให้อ้อมบ้าน เมื่อยปานใดก็บ่ว่าเด้ 3 ชั่วโมง 4 ชั่วโมง ม่วน อันนั้นบุญมันเกิดเขาเจ้าแล้วนะ เกิดความม่วน ความสนุกสนาน ก็ถือว่าเป็นหนทางบ่ เพิ่นก็บ่ได้ว่า เพิ่นก็บ่ได้ขัดข้อง มึงดู เฮาอ่านเบิ่งในพุทธประวัติ พระพุทธเจ้าเสด็จดับขันธปรินิพพานแล้ว พวกนักดนตรี พวกนี้ก็มาเฉลิมฉลองเสพงานกันอยู่หั่น 7 มื้อ 7 คืนเลย อ่านเบิ่งแล้วก็วิเคราะห์เบิ่ง มันมีมาแต่พุ้นเด้ มีมาแต่พุ้นล่ะ ศิลปินซุมเพิ่นทำอันนี้มา ทำคุณูปการ ทำประโยชน์หลาย ก็ทำ ประโยชน์หลาย บางอย่างนี่เฮาคิดบ่ถึงเด้ คิดว่าแต่มันเป็นอันซื่อๆ แต่เพิ่นบ่ให้ไปเฮ็ดไปกระทำ คันยามเฮารักษาศีล ศีลแปด ศีลอุโบสถ คือจั่งเฮาเฮ็ด เพิ่นเป็นหยัง เพิ่นจั่งให้งดเว้น ก็เพราะจั่งซี้ล่ะ บ่ให้ไปนั่นมาก แต่ก็ต้องมีนำกัน มีคู่กัน บาดนี้สำหรับมาฮอดวัดแล้ว มาฮอดวัดแล้ว เฮาก็เตรียมหยังได้หลายอยู่ เห็นอยู่ เห็นหลายหม่อง หลายหม่องหลายที่ อันใดก็ดีเบิด บ่มีแนวตี บัดสิตีไปตีหมากกะโหลนี่บัดนี้ ตีเครื่องเสียง สมัยก่อนมีบ่ ก็มีคือกัน สมัยก่อน สมัยก่อนเสียงพัดลมก็บ่ดัง โทรศัพท์มือถือก็บ่มี บ่ได้บอกไว้เด้ บ่ได้บอกไว้ว่าให้ปิด บ่ได้บอกไว้ เป็นมารยาท เป็นมารยาทของผู้ฟังเทศน์ ผู้สิเงี่ยงหูฟังธรรมโดยเคารพ โดยเคารพ บ่คุยกัน สงบกาย สงบวาจา สงบใจ เพื่อสิน้อมรับธรรมะนั้นๆ แต่คุมื้อนี้บ่แม่นจั่งซั้นเด้บาด คนก็เว้ายากขึ้นแน่ องค์ประกอบก็หลายแน่ ยิ่งเด็กน้อยลูกหลานหลายก็ต้องเอาเครื่องเสียงนี่ล่ะมาขู่มาข่มมันไว้ ต้องได้ยินพร้อมกัน เครื่องเสียงก็จั่งใดบาด คันผู้บ่สังเกต บ่ผู้ว่านั่น เอาได้ก็ได้ดอกว่าซั่น โอ้ ราคาเป็นแสนเป็นล้าน เคยเห็นแล้ว ราคาเป็นแสนเป็นล้าน เพิ่นว่าใหญ่กว่าทหาร เคยเห็นบ่ งานใหญ่ๆ ผู้อยู่หน้าตู้ผูกคอตายแล้วว่าซั่น เสียงเบสเสียงหยังกระแทกอก เฮ็ดหยังบ่อันนั้น แต่ว่าผู้ฟังอยู่ไกลๆ บ่ได้ยินจักเพิ่นเว้าอีหยัง แม้นสิงานใหญ่ปานใดปานนั้น เพิ่นก็บ่ให้คะแนน ไปสวดมนต์อยู่วัดหนึ่งอยู่ ฉลองเจดีย์บักใหญ่ เอารถแห่ไปใส่พระสวดมนต์ ห้วย บ่ทันพอคาวแล้ว ฮอดยังกินขี้เท่านั้น วางปุ๊บโลด ให้ไผก็บ่เอา มันเมื่อยแท้ๆ ถ้าองค์ประกอบเป็นจั่งซั้นแล้ว บุญกุศลก็บ่เกิดแล้วบัดนี้ ผู้เครื่องเสียงก็สิว่าเจ้าของบ่ดัง ผู้จ้างมาก็สิว่าเจ้าของจ้าง มันบ่ดัง ไปงมซาวอยู่บ่ได้ เพิ่นว่าต้องให้มันพร้อม ระบบเสียงให้เป็นเสียงกลาง เป็นเสียงกลาง เสียงเบสเอาลงเบิด เสียงเบส เสียงทุ้มเอาลงให้เบิด บ่ซั้นก็ต้องมีมอนิเตอร์มาให้เพิ่นอยู่ทางหน้า บ่เห็นก็บ่เล่นดนตรี ซุมเจ้าบ่สังเกต บ่ได้เรียน บ่ได้ศึกษา บ่ได้นั่นมา ก็แล้วไปอยู่ แล้วไป แล้วงานไปอยู่ แต่ประโยชน์ที่สิเกิดขึ้นนี่บ่มีเด้ ยิ่งคุมื้อนี้เพิ่นแฮ่งโฆษณาของเพิ่นเด้ ไมค์ลอยจั่งซั้นจั่งซี้ มันบ่สู้สายดอก ไมค์สายนี่บ่ต้องมาวุ่นวายนำ บ่ต้องมาวุ่นวายนำอันถ่าน บ่ต้องมาวุ่นวายนำว่าคนสิอันนั้นบ่อันนั้น ไปเห็นมาแล้ว อาตมานี่เคยมีมาก่อน มีมาก่อน แฮ่งเอาใส่รถใหญ่คันใหญ่กว่านี้มา ไปงานครูบาอาจารย์ ไปเบิ่งเห็นหลายหม่องหลายประเทศแล้ว บัดสิเอาอีหลีนี่ โอ้ย คนมาหลายๆ ไมค์ลอยก็ลอยเถอะ ราคาหมื่นกว่าบาท 20,000 นี่บ่ได้กินเลย มันบ่สู้อันนี้ดอก เพราะว่าคนเฮานี่คันมาโฮมกันหลายๆ มันสิมีพลังงานชนิดหนึ่ง เจ้าเพิ่นว่า คือจั่งมนต์ เขามนต์ครูบาอาจารย์มานี่แหล้ว แม่นบ่ มาสวดมนต์ มาเจริญพุทธมนต์ เพิ่นเปล่งเสียงออกมาจากนั่นพุ้นเด้ เอามาผ่านความจำ เอามาผ่านปากเพิ่นออกมาซะก่อน จั่งสิออกมาให้เฮาได้ยินเข้าหูเข้าโสตประสาท ก็นำไปนำ ปานนี้เพิ่นต้องมีสมาธิ เพิ่นต้องมีสมาธิ มีนั่นมีนี่ เพิ่นว่าเลยว่าเจริญพุทธมนต์ คันว่าเป็นจั่งซั้นน่ะ ถ้าบ่ได้ยินชัดเจน จักอีหยัง จักเพิ่นเว้าอีหยังแหน่ ก็บ่เกิดบุญเกิดกุศลดอก เพราะว่าเฮามาอยู่หลายคนเด้ แต่ละคนมีพลังงานดูดเอาเบิดนั่นล่ะ นะ มันเป็นจั่งซั้น เพราะฉะนั้นน่ะ งานใหญ่ๆ ก็ตาม งานน้อยก็ตาม ให้มันได้ยิน บ่อนว่าดังซื่อเด้ นี่ ผู้อยู่ทางหน้าตู้นี่บ่ฟังจักคน บ่ได้ยิน อยู่ในบ้านดังจนรำคาญ แต่ว่าอยู่ในศาลานี่บ่ได้ยินจักคน มันก็ใช้บ่ได้แนวนั้นก็ได้ อันนี้คือเฉพาะอันนั้น สังเกตเบิ่ง งานใดคันแม่นอันนั้น มันเป็นนั่นก็ มันเป็นแนวที่สิต้องไปเบิ่ง แล้วก็เอามาปรับปรุง เอามาแก้ไข เอามาพัฒนา มันจั่งสิเป็นคนมีความเจริญในจิตในใจ เพราะฉะนั้นก็ คันบ่มีก็บ่ต้องมีไปเลย บ่ต้องเฮ็ดหยัง บ่ต้องเอาหยังก็ได้ คันมีก็ต้องให้มันดี พิ่นว่า คันเฮ็ดต้องเฮ็ดอีหลี ถ้าบ่เฮ็ดก็คือบ่ต้องเฮ็ดอีหยัง นั่นล่ะ จั่งแม่นอันนั้น เฉพาะอันงานมื้อนี้ เฮามาโฮมกัน ญาติพี่น้องมา เจ้าอาวาสครูบาเพิ่นก็บอกว่าเทศน์แหน่ว่าซั่น ข้อยก็บ่แม่นนักเทศน์ดอก บ่แม่นนักเทศน์ เขาก็เอิ้นหลวงพ่อ มีแต่ส่งหมู่เพิ่นไปหัดเทศน์ไปหยัง แต่ว่าก็อยู่มาได้โดนแล้ว ก็บ่แม่นเทศน์ดอก การเทศน์ก็คือการบอก การสอน การแนะนำ แนะนำไปแล้วบ่เชื่อบ่เอา อันนี้เป็นอีกเรื่องหนึ่งเด้ เป็นคือกันล่ะกับที่เพิ่นว่าไว้ ธรรมะพุทธเจ้า ควรเรียกเขามาดู ว่าซั่นว่า เอิ้นเขามา เชิญชวนเขามาเด้ เพิ่นบ่ได้บังคับ บ่ได้บังคับ เชิญชวนเขามา เฮามาพิจารณาเอานะ พิจารณาเอา เป็นหยังคือจั่งเชิญชวน เพิ่นคือจั่งบ่บังคับ คือจั่งอันอื่น ศาสนาอื่น ลัทธิอื่น เพิ่นบ่บังคับ โดยเฉพาะอย่างยิ่งของเฮา เพิ่นให้อิสระเสรี เพิ่นวางไว้ เพิ่นบอกไว้เบิด เพิ่นแนะนำ แนะนำชี้ทางแล้ว พุทธเจ้า เพิ่นบ่ได้บังคับเด้ บ่ได้บังคับ เจ้ามีคุณสมบัติจั่งซี้ มีกายมีวาจาจั่งซี้ มีอายุส่ำนี้ เป็นฐานะนี้ ควรเฮ็ดจั่งซี้ เพิ่นก็บอกไว้เบิด เพิ่นบอก เพิ่นแนะนำ บาดนี้ก็เฮาสิเฮ็ดตามทำตามนี่ก็เป็นเรื่องของเฮาแล้วบัด เฮาบ่เฮ็ดตามทำตามนี่ก็บ่ต้องไปให้ผู้อื่น บ่ต้องไปบังคับผู้อื่นให้เฮ็ดเด้ บ่ซั้นมันสิทุกข์ สิทุกข์หลาย ทุกข์หลายตั๊ว เขาบ่เฮ็ดตามก็เครียด มีความวิปฏิสารเดือดร้อนใจ มันเป็นจั่งซั้น ต้องพิจารณาธรรมะพุทธเจ้า พิจารณาแล้วก็น้อมนำเข้ามาหาเจ้าของ เพิ่นว่าโอปนยิโก เป็นจั่งซั้น บุญกุศลอิหยังก็อย่า ที่เพิ่นเฮ็ดมา ยิ่งคุมื้อนี้ คุมื้อนี้มันแฮ่งหลาย นักสอนก็หลาย นักเทศน์ก็หลาย นักธรรมก็หลาย หลายแล้ว มันคือจั่งกับ คือกันกับอันนั้น ถ้าหลายแท้ๆ หลายมีประโยชน์ เพิ่นก็บ่ได้ว่า แต่ส่วนมากหลาย หลายคือจั่งน้ำท่วม น้ำท่วม ยามน้ำท่วมฝนตกแฮง ห่าใหญ่ๆ มา ขึ้นใส่ฮอด ไปโฮมกันอยู่เขื่อน เขื่อนบ่ปล่อยก็บ่ได้ มันสิแตก รองรับบ่ไหวก็ต้องปล่อยลงมา ปล่อยลงมาก็มาถืกมาโฮมกันหลายๆ ก็เป็นท่วม เมื่อมันท่วมแล้วบัดนี้ก็คนก็เดือดร้อน คนเดือดร้อน น้ำที่มันท่วมใช้บ่ได้เลย ใช้บ่ได้ คันยามน้ำท่วมบ้านท่วมเมืองก็ต้องเอาน้ำหม่องอื่นไปกิน ต้องมีผู้ไปซ่อยไปเหลือ อันนั้นเป็นแบบเดียวกัน คุมื้อนี้ก็แบบเดียวกัน ธรรมะมันท่วมเบิดแล้ว ท่วมมา แต่ว่าเฮาเลือกกินเอาเด้ เพิ่นว่าต้องเลือกกิน เลือกกินที่มันถูกต้อง ที่มันดีงาม ที่มันถูกธรรม ถูกวินัย มันเป็นจั่งซั้น คุมื้อนี้สัทธรรมปฏิโลมมันหลาย สังเกตเบิ่งเป็นหยัง แนวเพิ่นบ่พาว่าก็ว่า แนวเพิ่นบ่พาเฮ็ดก็เฮ็ด คนเปรียบเทียบมันได้เลย ถ้าบ่ซั้นเฮาก็สิเป็นคนหลงทางซื่อๆ หลงทางไปสู่ที่นั่น เป็นทางโลกซื่อๆ เด้ สิคนเห่อกัน เห่อกันตามเรื่อง ครูบาอาจารย์เฮานี่คือกัน เพิ่นพาเฮ็ดมา เพิ่นอันนั้นมา อยู่ใกล้ๆ หน้าปากคอก เฮาบ่ได้เฮ็ดตาม บ่ได้เฮ็ดนำ ไปเห่อนำผู้อื่น ไปศรัทธาทางอื่น ไปเฮ็ดตามเขาเจ้าก็มีเด้ บ่แม่นน้อยๆ อย่างคุมื้อนี้ มันว่า โอ้ เขาเจ้าไปหลายเนาะ หลายก็บ่เป็น หลายก็หลายบ่อันนั้น หลายบ่ถูกต้องก็มี เบิ่งครั้งพุทธกาลก็ได้ พระพุทธเจ้ายังมีพระชนม์ชีพอยู่ พระเทวทัตเสนอเรื่องขึ้นมา เรื่องที่แปลกประหลาด คือเรื่องที่แตกต่างจากที่เพิ่นเฮ็ดไป ที่พระพุทธเจ้าเพิ่นเฮ็ด ขอพระพุทธเจ้า ขอพระพุทธเจ้าเฮ็ดแปลกๆ สมัยแต่กี้ก็สิว่านั่น พระฉันเนื้อฉันปลา เพิ่นก็บ่ให้ฉัน ให้อยู่ป่าเป็นนิจ ให้ถือบังสุกุลเป็นนิจ ผู้เห็นดีเห็นงามในสมัยนั้น พระพุทธเจ้ามีพระชนม์ชีพอยู่ปานนั้น ก็ยังมีผู้ไปนำตั้งหลายเด้ ทั้งพระสงฆ์ ทั้งญาติโยม ทั้งอันนั้น เอาฮอดพระราชามหากษัตริย์พวกนี้ไปนำ ดึงความคิด ดึงการกระทำนั้นไปนำ ไปนำเทวดา หลังจากนั้นมาก็ โอ้ คันเฮาอ่าน ศึกษา วิเคราะห์ วิจัยมันดีๆ พุทธประวัติที่เฮาได้เรียน ได้ยิน ได้ฟังมา ก็สิเข้าใจ เอามาเปรียบเทียบปัจจุบันนี้ก็ได้ คนไปหลายก็บ่ว่าสิดีบ่เด้ แต่ปานนั้นผู้พาไปก็ยังตกนรกอยู่ เพิ่นว่า เพิ่นให้ไปทางสายกลาง เป็นหยังเพิ่นยังเฮ็ดจั่งซั้น เพิ่นก็ว่าไปเบิด เพราะฉะนั้น คนเกิดขึ้นมา บ่ว่าสิเป็นพระ เป็นนักบวช เป็นภิกษุสามเณร เป็นอิหยังก็ตามที่เพิ่นว่าไป เป็นนักบวช เป็นผู้นำศาสนา เพิ่นก็มีทาง เพิ่นก็มีวิธีการ มีกฎ มีระเบียบ มีวินัย เฉพาะของญาติโยมก็มีแบบเดียวกัน ญาติโยมเพิ่นก็วางไว้ให้ ผู้ใดมีศรัทธาเลื่อมใสก็รักษาศีล สมาทานศีลแปด ศีลอุโบสถ หยังก็ว่าไป ผู้บ่มีอีหลีก็มีนิจศีลเด้อ มีศีลห้าเป็นประจำ เพิ่นก็ว่าไปจั่งซั้น เฮาสิเฮ็ดนำ สิเฮ็ดนำทำตามเพิ่นบ่ บัดนี้ก็แล้วแต่เฮาเด้ แล้วแต่กำลัง แล้วแต่ศรัทธา เพิ่นบ่ได้บังคับ บ่ได้หยัง นั่นแหละคือลักษณะของการสอนของพระพุทธเจ้า บาดนี้การสิออก การบำเพ็ญประพฤติปฏิบัติไปนี่เด้ ผลมันอยู่ไสบัดนี้ ผลมันก็คือการ คือไปนิพพานนั่นแหละ คือการบ่กลับมาเกิดอีก อันหมู่นี้น่ะ เทื่อสิสอนเบิดบ่ได้ คนมันก็มีอินทรีย์ต่างกัน มีความรู้ต่างกัน ความสามารถต่างกัน มีการเข้าใจพวกนี้ต่างกัน เมื่อมันต่างกันแล้วเฮ็ดจั่งใดบัด คือจั่งคนในสังคมเขานี่ล่ะ มีทั้งเด็กน้อย มีทั้งผู้ใหญ่ มีทั้งผู้เฒ่า มีทั้งหยัง สิเฮ็ดจั่งใดบัด เพิ่นก็บอกเป็นกลางๆ สอนเป็นกลางๆ คันผู้บ่อันนั้นน่ะ คันมีแต่ในกลุ่มผู้เฒ่า เพิ่นก็สอนผู้เฒ่าเด้ เป็นจั่งซั้น อันหมู่นี้ล่ะ ธรรมะพระพุทธเจ้าแบบเดียวกัน เพิ่นก็เลยสอน เพิ่นสอน เพิ่นแนะนำ แนะนำคน แนะนำนั่นทั้งหลายว่า เฮ็ดจั่งซี้เด้อ ก็เลยมีนักปราชญ์เด้ นักปราชญ์ นักปราชญ์หรือบูรพาจารย์ เพิ่นพาเฮ็ดมา เพิ่นก็เลยวางรูปแบบ วางรูปแบบในการสิเอาคนมาโฮมกันในสังคมนี้ ในสังคมนั้นๆ ในสังคมชาวพุทธเฮานี่เฮ็ดจั่งใดบัด ก็เลยวางรูปแบบ รูปแบบก็คือมีศาสนพิธี ศาสนพิธีก็คือเฮาเฮ็ดไปนี่ เห็นบ่ ไหว้พระทำวัตรสวดมนต์ ว่านั่นว่านี่ เฮ็ดนั่นเฮ็ดนี่ อันนี้เพิ่นวางรูปแบบไปแล้ว ยามอยากรับโอวาท ก็รับฟังเทศน์ฟังธรรม หรือฟังข้อคิดดีๆ จากผู้เพิ่นมีปัญญา มีนั่น เขาเจ้าก็มาจุดธูปจุดเทียนบูชาธรรม อันนี้คือศาสนพิธี อันนี้ก็เป็นส่วนหนึ่ง เป็นองค์ประกอบหนึ่งในของพระศาสนา ศาสนบุคคลเด้บัดนี้ ศาสนบุคคลเพิ่นก็วางไว้แล้ว ก็เฮ็ดมานำแล้ว ผู้เว้าอยู่นี่ก็อยู่มานำในนี่ล่ะ ในพระศาสนามานี่ก็ แต่เป็นพระนี่ก็เขาเจ้าว่า 40 ปีแล้ว ก็พอบอกพอสอนพอเว้าได้แล้ว หัวก็หงอก แข้วก็ล่อนแล้ว เที่ยวมาวัดดงบาก วัดป่าดงบากใหญ่นี่ตั้งแต่สมัยปู่นี่ แต่ศาลาไม้ แต่ซุมเขาเจ้า ซุมเจ้า ซุมแม่ออก สิเข้าธาตุพุทธที่ปานนี้ พากันสวดสารพัดยักษ์อยู่ เที่ยวไปเที่ยวมาเห็นกัน ลงอุโบสถนำกันนี่ พระเจ้าก็เลยมอบหมายให้ว่าเป็นผู้เบิ่งดูแลหมู่เด้อ หม่องอื่นเขาเจ้าก็เอิ้นว่าเจ้าคณะอำเภอ เอิ้นพระครูไป แต่ว่าอันนี้บ่ให้เอิ้น บ่ให้ว่า บ่ให้นั่นดอก อยู่ง่ายๆ ธรรมดา ธรรมดา บ่อยากให้มีจั่งซั้น บ่อยากให้เป็นผู้ปกครอง เป็นผู้มีอำนาจวาสนาบารมีบาตรใหญ่ปานนั้น บ่ให้มี บ่ให้เป็น แล้วก็บ่เป็นอีกซ้ำ ให้เป็นคือพี่น้องกัน อยู่นำกันแบบปกครองแบบบ่ได้ปกครอง เฮ็ดอยู่นำกันไปนี่ล่ะ อันนั้นคือโดยเฉพาะอย่างยิ่งพระสงฆ์ พระสงฆ์วัดเฮานี่ก็เป็นวัดที่ถูกต้องตามกฎหมายตามนั้น มาเฮ็ดให้เบิดผู้เดียว ผู้อย่างผู้แนวแล้ว เป็นจั่งซั้น ในส่วนของพระสงฆ์ ส่วนของญาติโยมเด้ ญาติโยม ญาติโยมแต่ละนั่น เงินวันพระวันศีลก็พากันมา นี่ล่ะ ก็เป็นศาสนบุคคลแบบเดียวกันที่เฮารับนับถือพุทธศาสนามา ยอมรับเพิ่น ในพรรษาก็ชวนกันมา ของผู้เฒ่าแหน่ เบิดภารกิจแล้ว ลูกหลานบ่นั่นแหน่ ก็พากันมา มาจำศีลนำครูบา จำศีลนำครูบาจักหน่อยจักหลายก็แล้วแต่ความรู้ความสามารถ ความศรัทธาของไผของมัน คิดว่าสิได้บุญได้กุศลละ มาฟังเพิ่นพาทำวัตรสวดมนต์ พานั่งภาวนาอยู่ ครูบาเบิ่งดูแลอยู่ เรียกว่าแม่ออก แม่ออกพ่อออกเบิ่งนำ นั่นล่ะ บาดนี้ลูกหลานเด้ บัดนี้เขามีภารกิจ เขามีกำลังมาก เขาก็ไปเฮ็ดการเฮ็ดงาน หาทรัพย์ หาเงิน หาทองมา เพื่อสนับสนุนเฮา เบิ่งดูแลกันไป ลูกหลานเฮ็ดนำ ทำตาม เขาเห็นเฮาเฮ็ดแล้ว เป็นบุญเป็นกุศลเกิดขึ้นละบัดนี้ ก็สิเป็นคนดี เป็นสังคมที่ดี บ่ได้เดือดร้อนอิหยัง ถ้าเป็นคนรู้จักแล้วเด้ มันเป็นจั่งซั้น อันนี้คือศาสนบุคคล ศาสนบุคคลเป็นองค์ประกอบหนึ่ง ศาสนพิธี ศาสนบุคคล ศาสนธรรมเนี่ย ศาสนธรรมก็คือคำสอนพระพุทธเจ้า เพิ่นสอนอิหยังแหน่ พระพุทธเจ้าเพิ่นสอนเนี่ย เพิ่นสอน เพิ่นบอก เพิ่นแนะนำ สอนเนี่ยเพิ่นก็คือสอนให้เว้นจากความชั่วทั้งหลาย ความบ่ดีทั้งหลาย ความบ่ดีทั้งหลายก็ผลมันเป็นจั่งใดบัดนี้ ถ้าเบียดเบียนเจ้าของ เจ้าของก็เดือดร้อน เบียดเบียนผู้อื่น ผู้อื่นก็เดือดร้อน ทั้งสองอย่างนี่เพิ่นให้เว้น เพิ่นให้เว้นออกไป เพิ่นบ่ให้กระทำนะ ยังกุศลให้ถึงพร้อมเด้บัดนี้ ยังบุญยังกุศลให้ถึงพร้อม แนวใดมันดี แนวใดมันดี คือจั่งเฮามานี่ เฮามา คันตั้งหน้าเข้าวัดแล้ว วัดนี่มันบ่แม่นหม่องที่สิเป็น บ่แม่นหม่องที่สิเป็นทำอบายภูมิให้เกิดขึ้นเพิ่นไป เป็นหม่องที่ดี เป็นสถานที่ดี มีพระพุทธรูป เป็นศาสนวัตถุ เพิ่นว่า บ่ทันว่าไป ศาสนวัตถุ ประดิษฐานไว้ มากราบมาไหว้ มาได้ระลึกถึง ได้ระลึกถึงพระคุณเพิ่น คุณพระพุทธเจ้ามีหยังแหน่ มีพระปัญญาคุณ พระบริสุทธิคุณ พระมหากรุณาธิคุณ คุณพระพุทธเจ้าประดิษฐานอยู่นี่ เพิ่นบ่ให้ประดิษฐานอยู่ในวัดเด้ ผู้อยู่วัดเด้บัด ก็ต้องประพฤติปฏิบัติตามเพิ่น อันนี้คือแนวยึดเหนี่ยวทางวัตถุที่มองเห็น เฮาเป็นจั่งซั้น เฮาก็เข้ามา สอน เพิ่นสอนไปแล้วเด้ สอนไปแล้ว เข้ามาสู่พุทธศาสนา เข้ามาสู่นี่แล้ว ก็มีแต่แนวดีๆเบิด เมื่อแนวดีๆเบิดแล้วเฮ็ดจั่งใดบัด เฮาก็ประพฤติปฏิบัติตามแล้ว อันตัวนี้ล่ะมันสิค่อยเข้าไปสู่การกระทำ การกระทำนั้นก็สิเฮ็ดให้คนอื่นก็เห็น เจ้าของก็เห็นล่ะ เจ้าของก็นั่นได้ เจ้าของก็การันตีเจ้าของได้ รับประกันเจ้าของได้ว่าสิบ่ไปทำความชั่ว เจ้าของก็ฮู้อยู่แล้ว ฮู้อยู่แล้ว บ่ทำความเดือดร้อนให้เจ้าของ บ่ทำความเดือดร้อนให้ผู้อื่น อันนี้คือหลักมัน คันเฮามาจั่งซี้แล้ว ลูกหลานเห็นเด้บัด โอ้ พ่อตู้แม่ตู้นั่นก็ไปวัดตัวนั่น ไปนั่น ไปฟังเทศน์ฟังธรรม คันเข้ามานี่แล้ว เพิ่นเฮ็ดจั่งใดแหน่ บ่เข้ามาแล้ว ไปเอาเรื่องแนวนี้ แทนที่สิกายสงบแล้ว วาจาไปอยู่ในบ้าน บ้านผู้นั้นเป็นจั่งซั้น ผู้นี้เป็นจั่งซี้ นั่นก็บ่ได้ประโยชน์ปานใดเด้ มันได้ประโยชน์ทั้งเบิด ประโยชน์เจ้าของ คันมาอยู่นี่แล้วก็ให้ถิ่มทั้งบุญซะ บ่ให้มีหยัง ปานนั้นเด้ ฝึกหัดเอา เมื่อมาอยู่วัดแล้ว ครูบาอาจารย์เพิ่น เฮาก็มองในรูปแบบอันนี้ บัดนี้จั่งว่าเพิ่นมา เฮามีของทาน มีหยังก็มา ก็ถวายเป็นสังฆทาน สังฆทานเนี่ย คำว่าสังฆทานเนี่ยเป็นจั่งใดบัดนี้ คือจั่งเฮาใส่บาตรใส่หกซุมมื้อเช้าเนี่ย จิตใจตั้งมั่นเนี่ย บ่แม่นว่าใส่บาตรให้ลูกให้หลานเจ้าของเด้ เพิ่นให้ตั้งไว้ในใจ มีพระพุทธเจ้ามาโปรดสัตว์ มารับบิณฑบาต เฮาใส่ยกมือเหนือหัว ใส่ปานถึงปานนั้นเด้ ทำจิตทำใจ บ่แม่นว่าใส่ให้ครูบานั่น ใส่ให้พระองค์นี้ ใส่ให้ลูกเฮา ใส่ให้หลานเฮา ซั่น อันนี้อานิสงส์บ่หลายนะ อานิสงส์บ่หลาย เฮามานี่ก็แบบเดียวกัน มีทรัพย์มีนั่นมารวมกัน บ่ว่าสิเป็นกฐิน บ่ว่าสิเป็นผ้าป่า บ่ว่าสิเป็นอิหยัง ซ่อยเหลือพระศาสนา อบรม อุปถัมภ์ค้ำชูพระศาสนาอยู่ เพิ่นว่าให้เป็นสังฆทาน ในจิตใจเฮา แม่นเพิ่นสิพาว่าบ่พาว่าก็ตาม มรรคทายกเพิ่น คันเฮาเป็นจั่งซั้นแล้ว เฮาสละออกแล้ว เพิ่นว่าอานิสงส์มันหลาย อย่าไปหวังหลายเด้ ถ้าหวังหลายก็สิเกิดความผิดหวัง เพิ่นว่า ถ้าหวังหลาย คันเฮาเฮ็ดเป็นนั่นแล้ว ฮู้เจ้าของ ฮู้การประพฤติปฏิบัติปานนั่นแล้ว อันความดี ความบุญกุศลน่ะสิเกิดขึ้นแก่จิตใจเฮาเอง เพิ่นว่า มันเป็นจั่งซั้นเด้ บาดนี้คันเพิ่นนั่นมาแล้ว เฮาให้มาแล้ว เพิ่นก็ทำนุบำรุงพระศาสนา เฮ็ดให้เฮาเห็นอยู่จั่งซั้น เฮาก็สิบ่ได้เดือดเนื้อร้อนใจ บ่ได้อันนั้น เพราะมันให้ไปแล้ว จักเพิ่นสิไปเฮ็ดหยัง จักเพิ่นสิสันหรือบ่สัน คนยังติด ยังขัด ยังข้องอยู่ เพิ่นว่าบ่แม่นหนทางเด้ บ่แม่นหนทาง ในพระศาสนาเพิ่นบอกไว้เบิด บอกวิธีการ แต่เฮาสิเห็น เฮาสินำมาใช้บ่ บางคนติด ไปติดในบุคคล ไปติดในวิธีการเด้ ในพิธีกรรม บางหม่องบางที่นี่ง่าย บ่ได้แล้ว ฮู้หลายเกินไปก็บ่ดีนะ ฮู้หลายเกินไป ได้ยินได้ฟังมา ก็เลยมาเว้าสู่ฟัง บางหม่องเพิ่น มรรคทายกเพิ่นชอบนั่นดอก บางหม่องเพิ่นก็บ่ได้ถือ บ่ได้อันนั้นดอก เพิ่นถือว่าฮู้แล้ว เพิ่นถือว่าเป็นอันนั้นแล้ว เพิ่นก็บ่ได้ถือครูบาอาจารย์ แต่ว่าบางหม่องถือจนว่าเทิงถือเทิงแบกเด้ บ่ได้ เคยได้ยินในสมัยหนึ่ง สมัยหนึ่งหลวงปู่วัดเหว เพิ่นมีงานมีการจั่งซี้ล่ะ ญาติโยมก็มาแต่พุ้นเด้ มาแต่กรุงเทพฯพุ้นเด้ อยากมาเป็นหัวหน้าพิธีกร พิธีการอิหยัง เกิดมื้อนั้นอยากถวายสังฆทาน ว่าถวายสังฆทานก็แล้ว ปกติเพิ่นก็บ่ได้ว่า แม่นว่าไปเพิ่นก็บ่อัปโลกอิหยัง พระก็ได้ พระภิกษุสงฆ์ มื้อนั้นเกิดอยากมาซะแล้ว ผู้หัวหน้ามาถวายสังฆทานแล้ว บัดนี้พระเพิ่นบ่อัปโลก เพิ่นบ่อัปโลก คือเพิ่นบ่ว่าเป็นภาษาบาลี แจกแบ่งกันมัน เพิ่นถือขังไว้ ถือขังในใจไปแล้ว ถวายสังฆทาน เพิ่นว่าได้อานิสงส์หลายบุญหลายเด้ ว่าไว้แล้ว ในใจมีจั่งซั้นก็ว่าสังฆทานไป เพิ่นเลยแจกไปเลย แจกไป พระก็ฉันไปเลย ญาติโยมแบ่งกันกิน เจ้าของผู้ว่าย่างอ้อมศาลาอยู่ ย่างอ้อมศาลา เพราะว่าเพิ่นบ่อัปโลกเด้ กินบ่ได้ ไปกินไปบริโภคเข้าไป เพิ่นว่าเป็นเปรตอยู่เด้ ฝังอยู่หั่น มันเป็นจั่งซั้น อันนั้นก็สิแสดงว่าเจ้าของสลาดบ่ มันเป็นจั่งซั้นเด้ แม่นเพิ่นบ่ว่า แม่นเพิ่นว่า เฮาบ่ว่า บ่เป็นประเด็นว่าซั่นเด้ คันเฮามาแยกแยะให้เข้าใจ ภาวนาเป็นแล้ว บ่ยากหยังจักเม็ด เพิ่นว่าไว้ อันนี้พิธี ศาสนาพิธีหมู่นี้ล่ะ ถ้าเฮ็ดถืก เฮ็ดอันนั้นแล้ว อย่าให้มันเดือดร้อนเจ้าของ คันเฮ็ดบ่ดีล่ะ นักปราชญ์ นักปราชญ์เพิ่น เพิ่นผู้ฮู้ผู้เห็น เพิ่นผู้เพิ่นได้อันนั้นมา เพิ่นติเตียนบ่ได้ดอก ถ้าเพิ่นติเตียนได้ก็บ่จักดีมาได้แล้ว คันเฮ็ดบ่ถูก ว่านี่ก็แบบเดียวกัน เฮาจัดนั่นจัดนี่มา ประธานเพิ่นไปจุดแล้วล่ะ ธูปเทียน บูชาอยู่โต๊ะบูชา เพิ่นแต่งไว้อย่างดีนะ พอออกผู้สีนั่นล่ะ เฮาเฮ็ดเป็นประจำหมู่นี้ ก็บ่ต้องไปจุดอีก บ่ต้องไปเอาขันดอกไม้ใส่อีก ว่าต้องไปยกมาถวายอีกดอก เพิ่นว่ามันซ้ำซ้อน อันนี้แม่นหลวงพ่อเจ้าคณะ รองเจ้าคณะจังหวัดเพิ่นเคยฮ้ายพ่อแม่ออกใส่อยู่ เขาเจ้าจุดธูปจุดเทียนบูชาพระรัตนตรัยอยู่พุ้นแล้ว ฮ้านเขาเจ้าแต่งไว้แต่มื้อคืนพุ้น แม่ออกเฮ็ดจักดอกไม้จักหยังไปแล้ว สิมาเอาหยังนำจานน้อยๆ เลยมาถวายพระอีก สิได้ เพิ่นก็ฮ้าย บ่ให้เขาเจ้าเครียดดอก แต่เขาเจ้าสิเครียดบ่เครียดแล้วก็บ่รู้จัก มันเป็นจั่งซั้นที่เราต้องสังเกต อันนี้ก็ควรลดลง บางหม่องไปลดลงหลายจนบ่มีอิหยังบาด ถวายทานก็บ่ถวาย สมาทานศีลก็บ่สมาทาน มันก็น้อยโพด อันนั้นก็ได้ มันมีหลายแนวอยู่บ่ ครูบาอาจารย์คือกัน ต้องได้เห็น ต้องได้ยิน ต้องได้ฟัง ต้องได้ไปเห็นไกลๆ ซะก่อน จึงมาเปรียบเทียบกัน ถ้ามาเปรียบเทียบแล้วมันก็อยากเฮ็ดให้เพิ่นนั่น ยิ่งทุกมื้อนี้มันแฮ่งมีหลาย มีอินฟลูเอนเซอร์หลาย มีคนเผยแพร่ไปหลาย เว้าอยู่นี่อาจสิมันดังฮอดต่างประเทศพุ้นก็ได้ มันเป็นจั่งซั้นนี่ โลกมันบ่ได้อยู่แบบเดียวแบบเก่า คันเฮาเฮ็ดบ่ถืกนี่เพิ่นก็หัวขวนเด้ คือเพิ่นเบิ่งอยู่ เป็นจั่งซั้น บ่แม่นว่าแต่เทวดาเด้สิหัวขวน ว่ามันถูกต้อง ถูกต้องการถวายทานคือกัน มีหม่องใดแน่ เพิ่นว่าจั่งใดแน่ ว่ามันถืกคือภาษาบาลีนั่นล่ะ ถ้าบ่ฮู้ก็ถามครูบา สมันตา เชิญชวนเทวดามานี่เด้ เพิ่นว่าจั่งใด ความหมายเป็นตามาบ่เทวดา ถ้าเชิญบ่ถืกนี่ห่วยบ่แล้ว คือจั่งบางท่านบางคนที่ซุมในวงสังคมซุมเจ้าแบบเดียวกัน เชิญคนไปงานแต่งงาน เชิญคนไปงานขึ้นบ้านใหม่ เขียนชื่อเขาผิด เขียนตำแหน่งผิด เท่านั้นเขาบ่ไปเด้ ถ้าผู้ถือขังถือนั่น เขียนชื่อผิด ชื่อตำแหน่งเขาผิด อันนี้ก็แบบเดียวกัน เชิญเขามา ยักษ์คันธัพนาคา เอิ้นมาเบิด ยักษ์ครุฑคนธรรพ์ เอิ้นมาฟังเทศน์ เอิ้นมาฟังพุทธเจ้า ธรรมะพุทธเจ้าที่พระสงฆ์เพิ่นสิแสดง เรียกว่าพระปริตร เอิ้นมาเบิด เอิ้นมาเพื่อสิมาฟัง เพื่อสิมาเป็นพยาน เพราะว่าซุมนี้เขาเจ้ารู้จักเด้ รู้จักภาษาบาลี รู้จักภาษาบาลี ฮู้แล้วเขาเจ้าก็นำไปฟัง เปิดแต่ว่าเฮาได้เอิ้น เอิ้นมา เอิ้นมารวม เอิ้นมา เรียกว่าสมันตา ซุมเจ้าว่านั่น เป็นจั่งซั้น บาดนี้แล้วแล้วเด้บัด พรหมา จะโลกา พระพุทธเจ้าเพิ่น พระพุทธเจ้าเพิ่นอันนั่นแล้ว เพิ่นตรัสรู้แล้ว ธรรมะมันหลายจนว่าเพิ่นอ่อนใจไปเลย เพิ่นอ่อนใจที่สิสอนคน คนก็หลายรูปแบบ หลายแบบ หลายอย่าง อันที่เพิ่นสิสอนนั่นน่ะ แต่ว่าในความตั้งใจเพิ่นน่ะ เพิ่นเป็นสัมมาสัมพุทธเจ้าเด้ บ่แม่นพระปัจเจก พระปัจเจกนี่ตรัสรู้ไปแล้ว ก็อยู่ของเพิ่นจนว่าสิ้นอายุขัยเบิดเด้ เพิ่นบ่สอน แต่ว่าสัมมาสัมพุทธเจ้าเพิ่นสอน เพิ่นอ่อนใจเด้ อ่อนใจแล้ว พรหมนี่ล่ะ พระกา ท้าวพระกาพรหมนี่ล่ะ เลยมาอาราธนาเลย ให้เทศน์ให้สอนเด้อ ผู้มีดวงตา มีธุลีอันน้อยนิดก็สิได้มองเห็น เพิ่นว่า เพิ่นก็เลยต้องเฮ็ดให้มันถืกนี่ก็ได้ เฮาก็ต้องศึกษา ต้องถามครูบาอาจารย์ ต้องศึกษาให้หลาย ได้ยินได้ฟังมากๆ เฮ็ดให้มันถืก ว่าให้มันถืกแล้ว มันก็จั่งสิบ่อายเพิ่น บ่แม่นหยังเลย ถ้าเฮ็ดบ่ถืก ว่าบ่ถืก ห่วย แต่พระสวดมนต์นี่แบบเดียวกันเลย บวชใหม่ๆ นี่สวดมนต์บ่ได้ อายฮอดออกไปเลย พระสงฆ์สามเณร มันเป็นจั่งซั้น อายฮอดบ่ออกไม่ออก ที่สินั่นเลย สิเอาเป๊ปซี่โคลามาถวาย มันต้อง มันอันนั่นน่ะนะ จั่งว่าเพิ่นมาว่า เพิ่นมาสวดมนต์ เพิ่นมาเจริญพระพุทธมนต์ ตามเป็นงานมงคล งานอาวาสมงคลหยังก็อย่า แล้วแต่เขาสิอันนั่นดอก แต่เขาสวดบทเดียว บทเก่านี่ล่ะ สวดพร้อมกัน ขึ้นพร้อมกัน ลงพร้อมกัน มีอักขระฐานกล มีพิธีกรรม พิธีการคือกันเบิด ให้ว่าคือกันเบิดเอาไป เพิ่นว่า ให้ว่าแบบเดียวกัน คันผู้ใดสวดผิดก็ฮู้จักโลด มันเป็นจั่งซั้น จั่งว่าเพิ่นสวดบ่ผิด ก็เลยเป็นมงคล นะ มีคำแปล มีหยังเบิดนั่นล่ะ อยู่ในนี่ คำสอนพระพุทธเจ้า อยู่ในนี่ บ่ได้อยู่หม่องอื่นเด้ นั่นเป็นภาษาอื่นซื่อๆ เป็นภาษาอื่น เป็นภาษาโบราณ เป็นภาษาครั้งพุทธกาล พระพุทธเจ้าเพิ่นสอนคนในแคว้นมคธเด้ สมัยแต่ก่อนมคธะ แคว้นมคธะก็เป็นแคว้นใหญ่ พระพุทธเจ้าเพิ่นจาริกไปเบิดทุกแคว้นล่ะ แต่ว่าแคว้นมคธแคว้นใหญ่ มีภาษาของเจ้าของ ภาษาบาลี เพราะฉะนั้นพระภิกษุสามเณรเพิ่นเรียนศึกษา เพิ่นก็เรียนภาษานี่ล่ะ เพื่อสิคงไว้ในพระปริยัติธรรม ในส่วนของการเรียน เป็นภาษา โบราณที่บ่ทันได้หาย บาดนี้ผู้ใดรับนับถือพุทธศาสนาไป บ่ว่าสิหัวแดงหัวดำอยู่ส่วนโลกอยู่ทวีปใดก็อย่า กะตามมัน ต้องว่าจั่งซี้ล่ะ สิผิดแผกแตกต่างกันตั้งแต่สำเนียงนั่นน่ะ นะโมตัสสะ การนอบน้อม นะโมไตรสือ ก็ว่าไป ซุมเป็นอยู่ทางเหนือแน่ไป มันเป็นจั่งซั้นเลย มีความแตกต่างหลาย แต่ว่าก็ยังอยู่ในสำเนียงภาษาอันเดียวกันอยู่ อันนี้คือพระพุทธเจ้าเพิ่นสอนมาเป็นแบบนั้น เพิ่นสอนคนมาในสมัยนั้น ก็เลยคงไว้เลย คงตัวนี้ไว้ คงกันภาษาของพระศาสนานี้ไว้ นี่แหละคือความสำคัญ เพราะว่าในการที่เจริญพุทธมนต์ไป ในสวดมนต์ไป เขาทำวัตรหยังก็อย่า นักปราชญ์ที่เพิ่นอันนั้นไว้ เพิ่นแต่งเป็นฉันท์ เป็นกาพย์ เป็นกลอน เป็นโคลงไว้ให้เฮาได้ศึกษา ได้เล่าเรียน บางทีสวดไปสวดไป จิตสงบลงเด้ คันเอาถึงที่สุด คือจั่งคน พระภิกษุสามเณรที่เพิ่นมีวิริยะอุตสาหะ ความเพียรมากๆ ความเพียรหลายๆ ท่องปาฏิโมกข์ ท่องอันนั้นไป คือจิตมันบ่ได้ส่งออกไปไส ผลอานิสงส์นี่หลายที่เกิดขึ้น จิตสงบ มันบ่ได้ออกไปไส จิตก็ได้ มันมัดอยู่คือจั่งเฮามัดงัวมัดควายได้คอกไว้นั่น มันบ่ออกไปหากินนั่นของผู้อื่นแบบเดียวกัน เพิ่นว่าต้องขยัน พระภิกษุสามเณรเข้ามาใหม่ๆ นี่ต้องขยันให้มันได้หมู่นี้ ได้หมู่นี้แล้วมันสิเป็นแนวส่งเสริม เป็นแนวส่งเสริม ส่งเสริมให้เข้าใจในธรรมะ ธรรมะที่มันสวดไป สวดว่ามันสวดอันนี้ แต่ก่อนสวดเอาแบบพิสดารเลย คันว่ามงคลสูตรเนี่ย อเสวนาจะบาลานังเนี่ย ไปลัดเอาซื่อๆ สวดแต่ก่อนทำวัตรสวดมนต์มีเวลาหลายๆ เป็นชั่วโมง 2 ชั่วโมง ตั้งแต่เอวัมเมสุตัง เอกังสมยังภควา สาวัตถิยังวิหารติ ยังก็ว่าไป ความหมายน่ะมันละเอียดหลังมาดีๆ โดยเฉพาะอย่างยิ่งผู้เว้าอยู่นี่ล่ะ เป็น 6-7 พรรษาพุ้นเด้ จั่งฮู้ความหมาย จั่งไปศึกษาเบิ่ง โอ้ มันเป็นจั่งซี้จั่งซี้จั่งซี้ วัดเชตวันอยู่ไส มันสิเป็นพ่วงเข้าไปเบิดบาดนี้ กับที่เฮานั่นมา ทีแรกอะให้มันนั่นซะก่อน ให้มันได้หลักซะก่อน หลักเป็นภาษาบาลี หลังมาเฮาจะไปแปลบาด ไปแปลเอา จั่งสิได้ จั่งสิเกิดศรัทธา จั่งสิเลื่อมใสเด้ วัดเชตวันนี่เป็นจั่งใดน้อ วัดเชตวัน ไปศึกษาเด้ ศึกษาพุทธประวัติ ศึกษาเฉพาะวัดเชตวันต่างหาก วัดเชตวันนี่เพิ่นว่าจั่งใด ประวัติศาสตร์มาจั่งใด ผู้ใดเป็นผู้เฮ็ด ก็เลยได้มานั่นเด้ ก็เลยเกิดศรัทธาเลื่อมใส เกิดได้เปรียบเทียบเด้ เปรียบเทียบ เกิดได้เปรียบเทียบ หลังๆ มาจั่งฮู้เด้ 2-3 พรรษาแรกบ่ทันฮู้หยังดอก เอาแต่ความจำซื่อๆ เอาแต่ความทรงจำ เอาแต่ซื่อๆ บ่ทันได้ฮู้อิหยัง มาเปรียบเทียบเบิ่ง จั่งฮู้ จั่งฮู้ทีหลังนี่เด้ วัดเชตวัน ที่เป็นประวัติศาสตร์ที่เพิ่นว่ามา อนาถปิณฑิกเศรษฐีนี่ก็บ่แม่นชื่ออนาถปิณฑิกเศรษฐีซ้ำ เป็นสมญานามเพิ่นซื่อๆ เป็นฉายาที่คนตั้งให้เด้ นะ ชื่ออีหลีนี่ชื่อสุทัตตะบ่เด้ ชื่อเพิ่น เพิ่นเป็นเศรษฐี เป็นคนมีเงิน มีเงิน มีทรัพย์ มีศรัทธา เลื่อมใสในพุทธศาสนานี่ ได้ไปค้าขายต่างเมือง ได้ยินหมู่ว่าพระพุทธเจ้าเกิดขึ้น คำว่าพุทธะเท่านั้น คำว่าพุทธะความเดียว โอ้ มันยิ่งใหญ่อลังการ เพิ่นก็เลยตั้งใจสินิมนต์พระพุทธเจ้าไป หมู่เว้าให้ฟัง สิไปแต่ยามมื้อคืนพุ้นเด้ สิไปเฝ้าพระพุทธเจ้า โอ้ย บ่แม่นการบ่เวลาดอก มื้ออื่นเช้าพุ้นละ จั่งไป จั่งไปมนต์เพิ่น คำว่าพุทธะมันยิ่งใหญ่ดีบัด ความรู้ แปลว่าความรู้นะ แปลว่าผู้รู้ มันเป็นจั่งซั้น เพิ่นก็เลยมานั่น เลยออกมา อ่านไปแล้ว อ่านไปแล้ว อ่านไป คันคืนเมืองสาวัตถีนี่ สิเอาหม่องใดน้อ คันผู้ใดเจ้าเพิ่นรับว่าสิไปอยู่ ไปประทับให้แล้ว ไปอยู่ให้แล้ว เป็นจั่งใด อันสินั่นบ่ สถานที่หม่องใดน้อ หาเบิ่งเบิด คิดไว้แล้วบัดนี้ มีอยู่หม่องเดียว ที่บ่ไกลเมืองปานใด บ่ไกลเมืองปานใด อันอยู่เป็นหม่องเงียบสงบ เป็นหม่องอันนั้น แต่มีเจ้าของซะแล้ว มีเจ้าของ เจ้าของน่ะคือเจ้าเชษฐ์ เจ้าเชษฐ์กลับขึ้นมาบ้าน ก็เลยไปคุย ไปถามเจ้าเชษฐ์ เจ้าของที่ดิน ที่ดินที่ว่าสิเฮ็ดที่พักที่ประทับของพระพุทธเจ้านะ ก็ได้ไปคุยไปถาม ผู้เจ้าของที่ดินก็เว้าใหญ่ขนาดนี้ เว้าใหญ่ เป็นคนรวยแน่ล่ะ มีที่ดิน มีหยังหลายกว้างขวาง เขาว่าบ่ขาย เฮ็ดจั่งใดก็บ่ขาย คันเจ้าอยากได้อีหลี เจ้าคือมาปูเอานะ ท้าว่าไป ท้ากับอันสุทัตตะเศรษฐีน่ะ อนาถปิณฑิกะเศรษฐีน่ะ ผู้เพิ่นมีความอันศรัทธา มีอันนั้น ตั้งโรงทานให้คนกินมาจากทิศทั้งสี่ เกี่ยวเนื่องกับพระวินัยหลายๆ อย่าง ประวัติเพิ่นเป็นน่าศึกษาว่าไป เป็นพระสาวกของพระพุทธเจ้าที่น่าศึกษา พอดีพระพุทธเจ้าเพิ่นรับนิมนต์แล้ว มาหาที่หาวัด เฮ็ดวัดให้เพิ่นอยู่แล้ว พระพุทธเจ้าหลังจากเฮ็ดวัดแล้ว เฮ็ดวัดเชตวันแล้ว เพิ่นก็ประทับอยู่หั่นถึง 19 ปีเลย ถึง 19 พรรษา เพิ่นจั่งนั้น เพิ่นสอนพระภิกษุสามเณร สอนญาติโยม สอนเทวดามนุษย์อยู่หั่นตั้งหลายเพิ่น มันสิเกี่ยวเนื่องกับสวดมนต์ไป บทสวดมนต์ไป อันนี้เว้าซื่อๆ แต่ก่อนสิเป็นวัดเชตวันก็คือเอาเงินไปปู เมื่อเจ้าของที่ว่าซั่นแล้ว สั่งบริวารเอาเงินใส่เกวียนใส่หยังออกไปปูให้เต็มเลย มีคนไปบอกเลยบัด มีคนแล่นไปบอก มีผู้ไปบอกว่า โอ้ย เพิ่นเอาเงินไปปูไว้เบิดแล้ว มาเบิ่งหยัง ยังแต่หม่องทางเข้า หม่องที่เฮ็ดประตูโขง โอ้ย พอ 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 มันเสียเลย เสียความเว้าแล้ว แต่คันเจ้าอยากได้ เจ้าเอาเงินมาปู เพิ่นก็สั่งบริวารเอาไปปูยามมื้อคืนแหล้ว ปูปานใดก็บ่เบิดเงิน คนรวยปานนั้นล่ะ สมัยก่อน มีทรัพย์เป็นหลายร้อยโกฏิ พันโกฏิ เพราะปัจจัย เพิ่นก็ได้ปัจจัย อันนี้เป็นลักษณะเชิงเปรียบเทียบนะ เพราะว่าเปรียบเทียบกับคู่มื้อนี้ก็ได้คือกัน มีบ่คนลักษณะนี้ คนมีศรัทธาพร้อม มีทรัพย์พร้อม มีในโลกก็บ่ขาดดอก บ่ขาด บ่ อันนั้น คนธรรมดาของเฮานี่ก็มี แต่ว่าอันนี้เว้าพื้นผู้เพิ่นมีศรัทธา มีทรัพย์พร้อม อานิสงส์หลายส่ำใดก็อันนั้น พอดีแล้วแล้ว เห็นลูกน้องว่าเหลืออยู่หม่องน้อยๆ พอได้หม่องทางเข้าแล้วก็สิขอซะเด้อ หม่องนี้บ่ขายดอก สิทาน ทานพร้อม แต่ว่ามีสัญญาไว้พร้อมเด้ เอาชื่อข้อยเฮ็ดใส่ประตูโขงนี่พร้อมเด้ ขนาดเจ้าของที่ดินเด้ เอาคนเอาเงินไปเบิดแล้ว เงินที่เพิ่นปูไว้ เอาปักเขตปักหยังไว้ เอามาวิเคราะห์เบิ่งซุมื้อนี่ โอ้ สมัยแต่กี้ก็มีคือกันตั๊ว ที่ดินใกล้วัดมันเว้ายาก เว้ายาก มาเท่าซุมื้อนี่ล่ะ ปกติดินอยู่ใกล้วัดนี่ ฟากวัดไปอีกก็บ่ไกลดอก ก็ราคาก็พอฟัง แต่ถ้าอยู่ใกล้วัดนี่ บ่ว่าสิเป็นของโยมวัด โยมใกล้พระปานใดก็อย่า ราคามันสิพุ่งขึ้นเลย ก็เป็นมาแต่พุ้นตั๊ว จั่งว่าพิจารณาเบิ่งอยู่ อันนี้ก็เว้าสู่ฟังซื่อ หลังจากนั้นแล้ว สร้างกุฏิวิหารได้เกิดขึ้น ก่อนสินิมนต์พระพุทธเจ้ามา พระพุทธเจ้าเพิ่นเสด็จประทับอยู่เมืองหนึ่งพุ้นเด้ พาพระสงฆ์มา ไปฮอดหม่องใด ไปฮอดเมืองใดก็เอาทรัพย์ไปฝากไว้ พระพุทธเจ้าเพิ่นมานี่เอาทรัพย์ไปเด้อ ไปซื้อแนวอยู่แนวกินแนวฉัน ดูแลอุปัฏฐากพระ ต้อนรับพระพุทธเจ้าเสด็จมาวัดเด้ มาฮอดเพิ่นก็มาอยู่หั่น เพิ่นก็มาสอนนี่ล่ะ สอนพระภิกษุสามเณรเกี่ยวกับอันหมู่นี้ เพิ่นสอนหลายๆ บทเด้ เชตวเน อนาถปิณฑิกัสสะอารามเม สวนเจ้าเชษฐ์ แต่ว่าผู้เฮ็ดวัดน่ะชื่อสุทัตตะ อนาถปิณฑิกเศรษฐีของอารามเพิ่น วัดเพิ่นนั่นน่ะแหม เพิ่นก็เลยว่า อันนี้คือความหมายโดยทางหน้าๆ เท่านั้นน่ะ ทางหน้า เฮาก็สิไปฮู้ได้เบิดบาดนี้ สิไล่กันไป คนศึกษาทำใจให้สงบแล้ว อ่านเรียนวิเคราะห์ในเชิงประวัติศาสตร์ ในเชิงศรัทธา ในเชิงความเลื่อมใสของคน มันต่างกัน มันต่างกันเด้ ในสมัยนั้นเหตุการณ์ที่มันเกิดขึ้นก็บ่แม่นน้อยๆ เหตุการณ์ที่เกิดขึ้น เพิ่นสอนไผแหน่ อนิจจัง ทุกขัง อนัตตาเนี่ย เพิ่นสอนอยู่หั่นบ่ หรืออยู่อีกหม่องหนึ่ง มันเป็นจั่งซั้นเด้ เมืองขยาสีสะบ่ หรือเมืองนี้ ถ้าคนได้ยินได้ฟังมากๆ ก็สิเข้าใจในตัวนี้ล่ะ อันหมู่นี้ล่ะ เล็กๆ น้อยๆ บ่หาแต่หลายเด้ ถ้าเข้าใจแล้วก็เฮ็ดประพฤติปฏิบัติตามเพิ่นแล้ว บ่หาแต่ฟังหลาย บ่หาแต่อันนั้นหลายดอก มันสิค่อยเป็นไป ค่อยเป็นไปในที่นี้ หมายถึงว่ามันสิเข้าใจไป มันสิค่อยเว้าง่าย สอนง่าย มันสิฝึกเฮาเอง บ่แม่นว่าต้องจั่งซั้นจั่งซี้เด้ บ่ต้องไปเอาหลายดอก บ่ต้องไปคิดว่าสิอันนั้น บ่ว่าได้ฟังส่ำใดส่ำหนึ่งแล้วสิบรรลุมรรคผลโลด หรือว่ามันอีกโดน อีกโดน อีกไกลอยู่ อันนั้นมันเป็นส่วนของนักบวชจั่งเพิ่น เพิ่นสิสำรอกอันนั้นออกดอก เฉพาะญาติโยม โอ้ย ยังอีกไกล บ่แม่นได้ยินได้ฟังเขาเจ้าว่ามันสิได้ง่ายๆ บ่ได้ ของทุกสิ่งทุกอย่างบ่มีได้ง่าย ก็ยังเฮาได้เห็นได้ยินได้ฟังมา อย่าฟ้าวไปเชื่อเขาเจ้า ต้องเฮ็ด ต้องประพฤติซะก่อน ต้องปฏิบัติตามซะก่อน มันแม่นบ่ เพิ่นว่า ส่ำเฮาสมาทานศีลมื้อนี้คือกัน สมาทานศีลเฮาเฮ็ดได้ส่ำใด ศีลเพิ่นห้ามส่ำใด ห้ามกายวาจา เพิ่นห้ามสองอย่างเท่านี้ เพิ่นให้งดเว้นสองอย่าง งดเว้นจากความชั่วสองอย่างเท่านั้น เพิ่นบ่ให้งดเว้นหลายเด้ กายกับวาจาแค่นั้น แต่ของพระภิกษุ ของสามเณร เพิ่นก็ลึกเข้าไปกว่าหั่น ซุมนักบวช ประกอบด้วยกายวาจาใจ เพิ่นจั่งปรับความคิดได้ จั่งมีอันนั้นได้ นี่คือส่วนของพระ แต่ว่าสำหรับแม่ออก พ่อออก ญาติโยมทั่วไป เพิ่นให้นั่นได้ มีนิจศีล ศีลห้าเท่านั้น บ่ได้หลาย ศีลห้าเป็นหม่องปิดอบาย หม่องสิเป็นต้นนั่น เพื่อแล้วก็คุณสมบัตินั่น ผู้มื้อนี้นักเทศน์นักธรรมนักสอนทั้งหลายหลงทางกันไปหลาย ข้อยก็ได้ยินได้ฟังอยู่ บ่แม่นคนผิดปานใดเด้ บางหม่องนี่ก็มีชื่อเสียงมีนั่นแน่ สอนกันไปทั่วทิศทั่วแดน บ่มีหลักกัน บ่มีหลักยึด อย่างอันนี้คือกัน อย่างเขาเจ้าว่าคบน้อยคบใหญ่นี่ คบน้อยก็ตั้งแต่มดแดงมดดำไปอยู่ว่า คบใหญ่ก็คือช้าง ผิดหลักเลยเด้ หลักเพิ่นบ่ได้ว่าจั่งซั้น คบน้อยคบใหญ่ที่เฮาว่านะ เพิ่นว่า ภพภูมิยังอยู่นี่ล่ะ ภพภูมิ คบน้อยคบใหญ่ก็คือตั้งแต่นรกขึ้นไปฮอดสวรรค์ ฮอดพรหมโลก คือภพเวียนว่ายอยู่นี่บัดนี้ บ่แม่นว่าภพจั่งซั้น บ่ได้แก้ส่ำนั้น ศีลห้า ศีลห้าเด้บัด ผู้มักผิดศีลข้อสาม ข้อกาเมเด้บัด แต่ว่าบ่เป็นหยัง ที่จริงบ่แม่น ถ้าในชั้นพระโสดาบันแล้ว และความละเอียดของศีลนั่นมันมีอยู่ มีอยู่ เพิ่นว่ามี เพิ่นสละ เพิ่นสำรอกกิเลสออก มีหยังแน่ สักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาส การลูบคลำในศีลพจน์ วิจิกิจฉา คือความลังเลสงสัยในพระพุทธพระธรรมพระสงฆ์นี่บ่มี มันเป็นคุณสมบัติของเพิ่นแล้ว บ่แม่นว่าแนวนั้น แม่นสิเอาผู้ใดมีคุณสมบัติแบบนั้น เอา เจ้าขีดนั่นเด้อ ว่าซั่น เอาเหล้ามาตั้งไว้ เอาใส่โจกไว้ เอาขึ้นนกขึ้นพร้อมที่สิยิงฆ่าเจ้านี่ เจ้าบ่กินนี่ บ่กินให้ล่วงลำคอลงไป เจ้าตาย ว่าซั่น คันผู้บ่กินนั่นล่ะ ยอมตาย นั่นล่ะคือพระโสดาบัน บ่ได้ไปนั่นยากเด้ แนวอื่นนี่ก็แบบเดียวกัน ผู้สิล่วงพ้นศีลห้า ผู้สิอันนั้นได้ ผู้สิเป็นพระอริยบุคคลชั้นต้นที่เพิ่นว่าไว้ ขนาดชั้นต้นเด้ บ่แม่นทันว่าถึง สกทาคามี อนาคามี พระอรหันต์ เพิ่นว่า จะไปเว้าถึงขั้นนั้น เว้าถึงขั้นนั้นก็บ่ได้ประโยชน์อิหยัง เพิ่นว่ามันเหลิงเจิง หลวงปู่หล้าเพิ่นว่านั่น เว้า คันว่าพระเทศน์มรรคผลนิพพาน เอาใกล้ๆ นี่นะ ใกล้ๆ หญ้าปากคอก ให้มันได้ซะก่อน เพิ่นว่า ให้มันนั่นซะก่อน อันนั้นมันเป็นกองส่วนของที่สิเฮ็ดขึ้นไปอีก แล้วก็ได้ยินได้ฟังจากครูจากอาจารย์ขึ้นไปอีก เพิ่นก็อย่าเอามาเว้าทั่วไป ถ้าเว้าทั่วไป คนเขาบ่ศรัทธา บ่เลื่อมใส เขาก็สิติเตียนผู้เว้าได้ เป็นทั้งบาปแก่ผู้เว้า เป็นทั้งบาปแก่ผู้ฟัง เป็นทั้งนั่น บ่เกิดประโยชน์แก่ไผ อันนั้นน่ะคือคำสอนของเพิ่น เพราะฉะนั้นมื้อนี้พ่อออกแม่ออกมาร่วมกันทำบุญ ทำบุญตามประเพณีบุญกฐิน เดี๋ยวพี่น้องบ้านดงบาก พี่น้องก็มาหลายบ้านหลายที่หลายนั่น ได้มีนิมนต์ครูบาอาจารย์พระสงฆ์มาเจริญพุทธมนต์ เพื่อสิเป็นสิริมงคล มงคล มีแต่คนมัก เป็นบุญเป็นกุศลเกิดขึ้นแล้ว ก็ได้เฮ็ดได้ทำไปแล้ว ก็ได้ทำในศาสนพิธีส่วนนี้ไปแล้ว ในมื้ออื่นก็สิมีการทอดกฐิน ทอดกฐินตามพระธรรมวินัย ตามพระบรมพุทธานุญาตที่เพิ่นว่าไว้ เขาก็เบิดพร้อมไปแล้วเด้ สมาทานศีลก็ได้เฮ็ดแล้ว ได้ฟังก็ได้ฟังแล้ว ได้ม่วนก็ได้ม่วนนำเขาแล้ว มื้ออื่นพุ้นล่ะ มื้ออื่นจะได้ร่วมกันอีกครั้งหนึ่ง หลังจากที่นั้นแล้วก็จั่งสิแล้ว เพราะฉะนั้นเฮามาร่วมกันแล้ว ได้บุญได้กุศลที่เกิดขึ้นมา การสั่งสมบุญเป็นบุญอย่างยิ่ง เฮาสั่งสมไว้แล้วเด้ สั่งสมไว้แล้ว ได้ยินได้ฟังได้นั่นครบเบิดแล้วมื้อนี้ อันนี้บ่แม่นเทศน์ดอก เว้าสู่ฟังซื่อๆ เว้าสู่ฟังว่าบุญกุศลมีหยังแน่ บุญกุศลมีเกิดขึ้นแก่เฮา แก่ครอบครัว แก่บริวาร แก่คนที่เกี่ยวข้อง เฮานี่ก็บ่ทันหลาย บ่ทันได้ตัว เพิ่นว่าให้ตั้งเสมออยู่ว่า ให้ตั้งเสมออยู่ ตั้งจิตอยู่เสมอว่าเฮานี่ บ่โดนก็ตายเด้ เพิ่นว่า เพิ่นให้ขวนขวายถึงขนาดนั้น ขวนขวายถึงขนาดนั้น มันจั่งสิบ่เสียเวลา บ่เสียเวลาในการกระทำคุณงามความดี คือมื้ออื่นนี่สิตายว่าซั่น คันมีผู้มาว่าว่าซั่น โอ้ย จักสิเฮ็ดจั่งใดล่ะมื้อนี้ ถ้าคนบ่มีแนวที่พึ่ง ถ้าคนมีที่พึ่งอยู่แล้ว มีที่นั่นอยู่แล้ว มีพระพุทธพระธรรมพระสงฆ์อยู่ในใจอยู่แล้ว พร้อมเสมอที่สิตาย นี่เป็นจั่งซั่น นี่คือบุญกุศล ถ้าเฮาบ่มีนี่เกิดความนั่น เกิดความเดือดร้อน เกิดความหาที่พึ่งแล้วบัดนี้ คันเขาว่าเจ้าว่าสิตายเด้อ มื้ออื่นนี่ว่าซั่น บ่ได้แล้ว เฮามีแล้วมื้อนี้ ขออนุโมทนาแก่ศรัทธาญาติโยมที่